မင်္ဂလာပါရှင်ကျမကိုသက်ဆက်ပေးမယ်အကြောင်းအရာလေးကတော့ပန်းလိုင်စီလုံးစေယုံကြည်ဤ Facebook ပေးရင်တင်ထားတော့ဒီဖြစ်ချင်းကြောင်းတိလို့ရမေးပို့စီကွန်မန့်များတချို့ကိုပန်းလိုင်စီလုံးစေယုံကြည်ဤစေကူတာမူဌာနအတိုင်ပင်ငယ်တမားတော်ကြည်တတ်တချို့ဆိုတာမိမြန်တော်မှာဖြစ်ပါရှင် မင်္ဂလာပါဆရာ။ဒီမင်္ဂလာတမေ။အကောက်ပိုင်ချင်းဆံဝဲအသက်30လေးနဲ့ညာဘက်ခြမ်းလေးနေပါတယ်။နှစ်ပတ်ရှိပါပြီ။အခုပန်းလိုက်စေရုံမှာသုတ်ဆိုပြီးမှတ်ချက်ပေးရတွေ့ပါတယ်။ဈေးခွန်နှလုံးထိုးရမယ်ဆိုပြီးဈေးထိုးတာ300မြောက်ပါပြီ။နေ့စဉ်ကလည်းလောက်ပါတယ်။ကျွန်တော်ဒီကျင်နာကျွန်တော်ပြန်ကောင်းနိုင်ပါလား။ဖြည်းဖြည်းပြီးပူဆိုးလာပါလား။ယေစုပြည့်ရဲ့ဖြည့်ပေးပါ။ဟ
เนี่ยเปลี่ยนกองเลยพี่ก็ลิเพชรทาได้ประมาณน่ะเบลอเนี่ยๆเบลอประมาณน่ะเปลี่ยนกองเลยสุดาขะแม้ก็แน่ๆเข็ดเลยอ่ะขะแม้ก็เข็ดเลยส่วนแม้อาชีพการอาจารย์เตียให้เหรอสิเออเออเบลอไม่เปลี่ยนเลยส่วนตะกะนุติเพชรตรงอ่ะเบลอประมาณน่ะสุดาเยอะขึ้นตาเลยดีอยู่ป้ายใส่หาย่อแม่นๆป้ายใส่หาย่อเบลอสุดาเยอะขึ้นตาเลยไอ้อย่างอาชีพจริงป่ะสะดาเพชรเสร็จมาอย่างสุดาเลยอ่ะเปลี่ยนกองหมดคุยเนเน่นี่ไหนเนี่ย
tu sejak ni yang cawal lah, jangan leh kudaan tu ni jangan lode kita ni mah, tetap jaga lusin tu siye lah, ada lagi je, tu kau yang tetap jaga lusin ni tu, sejak tetap jaga ni lusin ni tu ni, sejak cawi, jangan leh kubang lode tu ni, dah leh kuat ni mah, tapi yang cajar lah, dah leh ini je, tu naya mita tu tu ye, mesui, tu tu ye support, mita tu aje, nuri tu tu, mesui yang nuri tu tu, wangang kuni beli naya. อันนี้ยังก้าวหน้าเราเนาะนอกจากนอกจากสมัยท้าจันทร์เราเสียอยู่ในเรื่องไหนยี่จีโร่ไหมท้าเราที่กูตาบุกันเสียงเราบอกที่เปล่าที่ที่อยากกูตาไปไหนเลยเปล่าเช่นมีกูตาไปไหนล่ะกูตาไปเนี่ยไปเอเชียเปล่าพี่พี่ว่าสิเลยที่เอเชียผมมุดอยู่เนาะดูนาเดียวว่าเอ็มยังเปลี่ยนก้าวมาเปลี่ยนมาก้าวมาเราจันทร์เราเคยใช้บอกที่เมื่อกูเนี่ยได้ประเดี๋ยวจันทร์เราที่ดูนา ที่เราได้กูทำมือเลยเสียมาอยู่นี่เลยเปียตุกูเนี่ยได้จริงอันนี้เราเนี่ยสูรุษเองตีจ้าเราตีจ้าปูสุราจ้าจังหวะมันเชียวบ่เออนอตกูตุกตินาลูกหาจีอะไรเราตีพี่กาซากาลาดีมาวันนั้นเป็นตลาดนั่นเราเออพี่กาซากาลาดีมาที่เราได้ตรงเนี่ยพี่ไปตัดต่อที่จังหวะกูทำมือเลยตรงนี้ส่วนเนาะพี่กาซามากูทำมือเลยตัวอย่างปูข้าวมันเป็นยังไงแล้วที่ไม่กูพี่ไม่ส่วนเนาะตุกพี่อะไรนั่นเป็นแบบสิ่งเดียว กูทำมือเลยสนิทใจอยู่นี่เลยสุดๆเนาะเดี๋ยวจะทำกูซื้อมาหมดแต่พี่วินาทีกูว่างมาไม่ได้เลยจริงๆเพราะอะไรมาเลยทุกที่อาเข้าไปเช่นแบบเดิมเนาะที่พี่ท้าทายก็ไม่ได้ต้องมาชิบะเลยเราชอบต้องมาไหนเนาะอาจจะมีชิบอยู่ไหมเนี่ยเป็นเชื่อใจจะจอดตัดตัวต้องมีโลแค่สามอย่างไปเป็นโลกอย่างเนี่ยชอบสั่งลิ้นในแหวนอยู่ตรงนี้ปะเนี่ยเป็นเดิมเนี่ยที่ท้าทายใช่โอเคเลยที่ชิ้นนี้ว่าจะโน้ตที่ออกมาไม่จำไม่จำจะโน้ตตัวใหญ่
ညာအိတ်တဲ့အချိန်လေးအနားယူတဲ့အချိန်မှာဖြစ်တယ်ပြီးတော့သူကနာလေးဖြတ်တဲ့တစ်ဖက်တည်းမဟုတ်ဘဲနဲ့နှစ်ဖက်လုံးမှာဖြစ်နိုင်တယ်ဟိုတချို့တန်တဲ့အားနေတယ်ဆိုရင်တောင်းလို့အားရောရေကြောက်ရောက်အောင်ကြောက်ရေအဲ့လိုအားနေတယ်ဆိုရင်တခြားရောဂါတွေမှာလည်းအဲ့လိုဖြစ်နိုင်တယ်အဲ့တော့ဘယ်လိုဖြစ်ပြီးဆိုရင်အိမ်မှာကိုယ့်ဘာကိုလိုလိုရတဲ့အလွယ်ကူဆုံးနည်းလမ်းလေးကျွန်တော်အက
ြင်းမှုခေါ်တာပေါ့အဲ့တဲ့နေရာမှာတိတ်တိတ်ဆိတ်ဆိတ်နဲ့အေးတဲ့အခန်းလေးမှာတက်တောင်းတက်တာလေးနဲ့အိပ်မယ်ဆိုလို့ရှိရင်အဲ့လိုလူကြီးကဒါနည်းနည်းတက်တာနိုင်တယ်နောက်တစ်ခါကော်ဖီပေါ့ကော်ဖီကဖေးတက်ပါတဲ့အစားတောက်တွေရှောင်မယ်ဆိုရင်ဒါမျိုးတက်တာနိုင်တယ်ဒီလိုနေလို့မှမတက်တာဘူးဆိုရင်တော့စေကူတာမှုခံလို့လိုပါတယ်နောက်ထပ်အောက်ပိုင်းစဉ်ဖြစ်တဲ့ကိုထိန်ဝင်းမှာရှင်းနှစ်လောက်ကြာပြီဖြစ်တဲ့ညာဘက်တကြမ်းလှုပ်လို့မရတဲ့လေပြက်ဝေဒနာရှင်အမျိုးသမီးဝေဒနာရှင်ကိုကုသလို့ပြန်ကောင်းနိုင်ပါသလားဆရာဘယ်လိုကုသရမလဲဘယ်လိုဆောင်ရွက်ရမလဲဆရာကျေးဇူးပြုပြီးဖြည့်ပေးစေလိုပါတယ်ဒီဖြတ်တာရှင်းနှစ်လောက်ကြာသွားပြီဆိုရင်ကျွန်တော်ကတင်ပြခဲ့တော့ပဲလေးဖြတ်ခါစားလာတိရောက်တဲ့ကုသမှုခံယူလေးလေးပြန်ကောင်းနိုင်လေးပဲသူတင်လာလို့ခါတော့တစ်နှစ်ခွာလောက်တိဆိုရင်တော့ဒါပြန်ကောင်းနိုင်လေးရဲ့ဒါကခုကတော့ရှင်းနှစ်လောက်ကြာပြီဆိုရင်တော့ပြန်ကောင်းမှုခွင့်ရအရင်နေတယ်ဗျဒါပေမဲ့ဟိုလေးဖြတ်ပြီးတော့လူတယောက်ကနောက်တစ်ခါပြန်ဖြတ်ဖို့ခွင့်ရ25ရာခိုင်နှုန်းရှိတယ်ရှိတော့ပြန်မကောင်းနိုင်လို့ဆိုပြီးတော့သူကုသမှုမယူဘဲနေလို့တော့မရဘူးဗျ
เนื้อตัวตู้มาตีเพื่อนเนี่ยจังเดียร์ไปให้สิเลยสวาชาชาพี่เจ้าไอ้ยาที่ด้วยถ้าเด็กเนี่ยกูทำมือชีวะว่ะเนาะตัวที่ไอ้ยาที่มาเลี้ยงเนี่ยด้วยได้น้องเสด็จมาพี่อ๋อพี่สองกูมาตั้งชีวิตกันกูมาอนาคตมันพี่อ๋อแล้วที่เอาได้กูทำมือชีวะมาว่ะกูมาก้าวหน้าด้วยกูทำมือชีวะส่วนที่ดูนาดีน้องแต่น้องเสด็จแต่ดูนาดีน้องแต่ดีแทบจะตายพี่ไหนว่ะอาจจะมือเตรียมก้าวหน้าด้วยเลยไปที่เอาได้กูทำมือยาชีวะด้วย เสียงมันเนี่ยเปล่าวะหรือว่าแต่สั้นแต่สิ่งมือเลยกูทำมือคันยี่บาลูจะน่าจะเป็นยังไงแล้วใช้ก้าวไปยังชัดเจนแม้แต่ทางชีวะลิขิตไม่สวยแต่รู้สาดีในตาเลยเสียที่จะรู้ว่าที่สุดวิธีบ้าชินพอเรื่องนี้ที่ไม่รู้มีอะไรจะน่าตัวที่จิ้วจะมาการกันเสียงตัวยอตุ้มวิดาตุ้มวิดาลิขิตต้องไม่สลาวจุดที่ไม่สวยอาจจะมีกูนั่นเนี่ยตัวเนี่ยเป็นของนั่นเนี่ยรู้เดียวเลยตัวยอเพราะว่าเขาแก่นั่นเอาไอ้ตัวเลยจะน่ารู้เรื่องนี้โอ้ จะมาเป็นยังไงนี่เราเสียบุรุษอ่ะเอฟเฟสหรือเปล่าเอฟเอสดีเฟสหรือเปล่าแล้วพาดูว่าจะเนี่ยตัวเนี่ยนะมาเอฟส์ว่าฟิสหรือเปล่าเนี่ยนะตัวสีแดงเนี่ยนะมันยิ่งว่าจะเช่นสองนี่เลยแล้วมีเพื่อนส่วนใหญ่จะเช่นดีเพื่อนต้องมาดันเดียสิ่งนั้นมาทุกคนจะอีสว่าอีอาร์เอ็มอ่ะแล้วก็ยังไงแล้วก็ด้วยจานี่แล้วก็ลีนี่เลยแล้วส่วนใหญ่ทางดีเพื่อนต้องมาดูดันดีดีเต็มมาแล้วมาทุกคนจะเอสก็จะสปีชบ่ะสภาพว่าสภาพว่าเราอ
Amu pita sebenarnya depan tu depan ni ni lo tu yang mau. Kalau tu dia apa, jangan pun nak beli satu macam dia. Tapi kau pun ni mesti. Nasib dia aja dah yang dah yang soal jom. Aje mi siung dua aja na. Kalau pun ni mesti. Time is brain lo jom pula. Aje mi dua yang pun aku jom. Nangkan kaitan ni. Aja mulu di dalam lekas naik tu mesti. Kau depan ni dia depan ni ni lo tanda aja siapa. Amu yang zoom siung si kau tahu dia lo jom macam ni jom. แต่เนี่ยมาแล้วนะยี่โจ้บีเนี่ยเราหนีหนีหน้าตาไปด้วยดูสีไปดีพี่ตาบ้าล่ะสิอ่ะโอเคเปล่าเนี่ยเราหนีแล้วดีพี่ตาเนี่ยแต่ยังไม่ได้เอาเปล่าเพราะยังยืนนู้นชูมันสุดเลยใช่ไหมยี่ปูชูเลยใช่ไหมเนี่ยเราหนีไหนมาทำไมเนี่ยเราโยกอาจจะหมดไปเนี่ยแต่ชุดเนี่ยเราหนีไหนเนี่ยชิ้นนี้อุ้มมาตุยพี่ตาบ้าเปล่าตุยพี่ตาสวยมุมยูปีจ้าอยากตุยพี่เต๋อเราไม่เสด็จยังตาลุตุยพี่เต๋อเราจะนอนดีพี่ไหนเนี่
ये चुरो में लोग नहीं आने लिखा था ना हम बता बाल मेरे को मेरा ऑफिस वाल पिज़्ज़ा दिए था जितने चमार से हम तो चमार ले बे दिल्ली पिज़्ज़ा दिखा दे दिल्ली को नहीं आती हूँ पिज़्ज़ा दूँ तो लोग